హలో పేరెంట్స్. ఈ వీడియో చాలా ఇంపార్టెంట్ వీడియో. అందరూ చూడాల్సిన వీడియో. ఎందుకంటే చాలా ఫ్రీక్వెంట్‌గా ఒక మిస్టేకెన్ రిపోర్ట్ మా దగ్గరికి వస్తూ ఉంటుంది. అదేంటంటే జ్వరం వచ్చిందండి, రొంప కూడా ఉందండి, దగ్గు ఉంది, బ్లడ్ టెస్ట్ చేస్తే టైఫాయిడ్ అన్నారు. ఇది చాలా కామన్‌గా మేము చూసే ఒక క్లినికల్ సినారియో. సో రొంప అంటున్నారు, దగ్గు అంటున్నారు, ఫీవర్ అంటున్నారు. మళ్ళీ టైఫాయిడ్ ఎక్కడి నుంచి వచ్చింది అనుకుంటే రిపోర్ట్ బట్టి టైఫాయిడ్ అంటున్నామండి అని. సో అది ఏం రిపోర్ట్ ఇంతకీ అని చూస్తే వైడాల్ అనే ఒక టెస్ట్. సో బేసికలీ ఈ వైడాల్ టెస్ట్ ఇంటర్ప్రిటేషన్ అన్నది కొంచెం కన్ఫ్యూజింగ్గా ఉంటుంది. సో మ్యాక్సిమం జనరల్ పాపులేషన్కి దాన్ని అర్థం చేసుకోవడం కొంచెం కష్టం. ఎనీ బ్లడ్ టెస్ట్ ఫర్ దట్ మ్యాటర్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు మలేరియా కార్డ్ టెస్ట్ చేశారు, అందులో పాజిటివ్ అని ఇచ్చారు. ఇట్ ఈస్ వెరీ క్లియర్ దట్ వాళ్ళకి మలేరియా ఉంది. మీరు డెంగ్యూ కార్డ్ టెస్ట్ చేయించారు, పాజిటివ్ అని ఇచ్చారు, వెరీ క్లియర్ దట్ మనకి డెంగ్యూ ఉందని. కానీ వైడాల్ అనేది అలా కాదు. వైడాల్ టెస్ట్ ఏంటంటే మీ బాడీలో ఉన్న యాంటీబాడీ శాతంని మెజర్ చేసి ఇండైరెక్ట్గా మీకు టైఫాయిడ్ ఉందా లేదా అని మాత్రమే చెప్తుంది. సో మళ్ళీ అందులో టైటర్స్ అనేవి ఉంటాయి. మీరు ఎవరైనా కొంచెం జాగ్రత్తగా గమనిస్తే వైడాల్లో ఓ అని ఒకటి, హెచ్ అని ఒకటి టైటర్స్ ఉంటాయి. మళ్ళీ అది రేషియో రూపంలో ఇస్తారు. అంటే దాన్ని ఎప్పుడు కానీ పాజిటివ్ నెగిటివ్ అని రాయరు. వాళ్ళు ఎలా రాస్తారంటే 1/20 ఉందా, 1/40 ఉందా, 1/80 ఉందా, 1/160, 1/320 ఈ 5 రేషియోస్లో రాస్తారు. సో మ్యాక్సిమం జరిగే మిస్టేక్ ఏంటంటే దాని ఇంటర్ప్రిటేషన్. సో దాని ఇంటర్ప్రిటేషన్ యాక్చువల్లీ ఏంటంటే ఓ అండ్ హెచ్ టైటర్స్ కనుక 1/160 ఆర్ అబోవ్, అంటే 320 ఉంటే డెఫినెట్గా పాజిటివ్ కింద తీసుకుంటాం. బట్ అట్లీస్ట్ 1/160 నుంచి స్టార్ట్ చేయాలి. చాలాసార్లు ల్యాబ్స్లో 1/40, 1/80 అని రాసి ఉంటుంది. బట్ దాన్ని వైడాల్ పాజిటివ్గా ఇంటర్ప్రిట్ చేస్తూ ఉంటారు. అంటే ఇది హాఫ్ నాలెడ్జ్ వల్ల, అంటే వాళ్ళు కావాలని తప్పుగా రిపోర్ట్ ఇస్తున్నారు అన్నట్టు కాదు, కానీ దాన్ని ఇంటర్ప్రిట్ చేసే అంత కేపబిలిటీ లేదు. జస్ట్ వాట్ ఎవర్ ఆ నంబర్ వచ్చిందని వాళ్ళు రాసి ఇస్తున్నారు. దాన్ని జనరల్ పాపులేషన్ హాఫ్ టైఫాయిడ్ ఉందని, లేకపోతే 1/80 రేషియోలో టైఫాయిడ్ స్టార్ట్ అవుతుందని, ఇలా మల్టిపుల్ విధానాలుగా ఇంటర్ప్రిట్ చేసుకుంటున్నారు. సో ఇట్ ఈస్ అబ్సల్యూట్లీ రాంగ్. సో వైడాల్ కన్నా ఇంకా చాలా బెటర్ టెస్ట్లు ఇప్పుడు వచ్చాయి యాక్చువల్లీ, టైఫిడాట్, ఐజీఎం అని అవి. సో అవి ఇంకా బెటర్ రిజల్ట్స్. బట్ వీటన్నిటికన్నా ముందు అసలు టైఫాయిడ్ లక్షణాలు ఉంటే కదా ఇవన్నీ చేయించాలి. రొంప, జ్వరం, దగ్గుతో వచ్చిన వాళ్ళలో అసలు ఈ టెస్టులు చేయించాల్సిన అవసరమే లేదు. మీకు ఇక్కడ కనబడుతోంది కారణం ఫర్ ఫీవర్. సో బ్లడ్ టెస్ట్లో వేరే కారణం మనం వెతుక్కోవాల్సిన అవసరం లేదు. నెక్స్ట్ ఏంటంటే ఇంకొకటి, ఈ వైడాల్ టెస్ట్ అనేది ఐడియల్గా ఒకవేళ చేయాల్సి వస్తే 5th డే ఆఫ్ ఫీవర్ దాటాక మాత్రమే మనం చేయాల్సి ఉంటుంది. సో అంతవరకు మనం ఎలాగో వెయిట్ చేయట్లేదు ఈ కాలంలో, కాబట్టి దానికన్నా బెటర్ టెస్ట్లు ఏవైతే టైఫిడాట్, ఐజీఎం లాంటివి ఉన్నాయో అవి ఇంకా ఎర్లీగా కూడా మనం చేసుకోవచ్చు. వైడాల్ ఆల్మోస్ట్ అబ్సలీట్ అయిపోతున్న టెస్ట్. సో ఆ వాల్యూ చూసి ఎక్కువ కంగారు పడాల్సిన అవసరం లేదు. ఇది ఎందుకు ఈ వీడియో చేయాల్సి వస్తుందంటే చాలామంది ఎవ్రీ ఇయర్ మాకు 2 times టైఫాయిడ్ వచ్చింది అనే వాళ్ళని కూడా మేము చూసాం. ఈవెన్ ఎవ్రీ 2 నెలలకు ఒకసారి టైఫాయిడ్ వస్తుంది అని చెప్పిన వాళ్ళని కూడా చూసాం. ఇది ఎందుకు జరుగుతుందంటే మీరు ఎన్నిసార్లు చేసినా ఆ యాంటీబాడీ రిజల్ట్ అలాగే వస్తుంది. సో తెలిసో తెలియకో ప్రతిసారి దాన్ని టైఫాయిడ్ అని ఇంటర్ప్రిట్ చేయడం, దానికి యాంటీబయాటిక్స్ పెట్టుకోవడం, ఈవెన్ ఇన్ఫ్యాక్ట్ ఇంజెక్షన్, సాలైన్ ఇవన్నీ ఇవ్వడం, ఇదంతా జరుగుతూ ఉంటుంది. యూజువలీ సెమీ అర్బన్ అండ్ రూరల్ ఏరియాస్లో ఇది చాలా ఎక్కువగా జరుగుతూ ఉంటుంది. సో డోంట్ బీ మిస్టేకెన్ బై దీస్ రిపోర్ట్స్. కరెక్ట్ సమాచారం కోసం మీకు దగ్గరలో ఉన్న మంచి డాక్టర్ని కలిస్తే వాళ్ళు మీకు ఎక్స్ప్లెయిన్ చేస్తారు.